ދުރޫސުލް އަޚްލާޤް. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين، أما بعد. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނުން ޚަލްޤު ކުރެއްވުމަށްފަހު، ކޮންމެ މީހަކަށްވެސް ވަނީ ނިޢުމަތްތަކެއް ދެއްވާފަ. އެގޮތުން އެކަލާނގެ ވަނީ ޔަތީމުންނާ މިސްކީނުން ޚަލްޤު ކުރައްވާފަ. ހަމަ އެހެންމެ ފަޤީރުންނާއި މުއްސަނދިން ޚަލްޤު ކުރެއްވި. ކާފަރުންނާއި މުސްލިމުން އެކަލާނގެ ޚަލްޤު ކުރެއްވި. އަދިވެސް އެކަލާނގެ ވަނީ އިންސާނުން އެކި ގިންތިތަކަށް ލައްވާފަ. މިގޮތަށް ލެއްވުމުން އިންސާނުން ވިސްނާ ފިކުރު ކުރަން ފެށި. އެހިނދު އެ އިންސާނުން އަމިއްލަ ނަފްސާ ސުވާލު ކުރަން ފެށި. ކީއްވެގެންތޯއޭ ތިމަންނާ މިވެނި ގޮތަކަށް ނުލެއްވީ؟ ކީއްވެގެންތޯއޭ އެވެނި މީހެއް މުއްސަނދިވެފަ ތިމަންނާ ފަޤީރުވީ؟ އަދި މި ސުވާލުތަކަށް ޖަވާބު ނުދެވުމުން އެމީހުން ގެންދިޔައީ ނިޢުމަތްތަކުގެ އަހުލުވެރިން އުޅެމުން ދިޔަ ގޮތް ބަލަމުން. އެމީހުންނަށް ލިބިފައިވާ ނިޢުމަތްތަކާ ދޭތެރޭ ވިސްނަމުން، އެކަމާ ދޭތެރޭގަ ހަސަދަވެރިވަމުން. މީ ހަސަދަވެރިކަން ފެށިގެން އައި ގޮތަކީ. ހަމަ އެހެންމެ މި ހަސަދަވެރިކަން އައީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އާދަމް ޢަލައިހިއްސަލާމް ޚަލްޤު ކުރެއްވި ހިސާބުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ ވަނީ، ولقد خلقناكم ثم صورناكم ثم قلنا للملائكة اسجدوا لآدم فسجدوا. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުން ޚަލްޤު ކުރެއްވީމޭ، އެބަހީ އާދަމް ޢަލައިހިއްސަލާމް ޚަލްޤު ކުރެއްވީމޭ، އެއަށްފަހު އާދަމް ޢަލައިހިއްސަލާމް ސޫރަ ލެއްވީމޭ، އެއަށްފަހު މަލާއިކަތުންނަށް އާދަމް ޢަލައިހިއްސަލާމަށް ސަޖިދަ ޖެހުމަށް ގޮވާލެއްވި. އެހިނދު އިބިލީސް ފިޔަވާ އެންމެހާ މަލާއިކަތުން ސަޖިދަ ކުރެއްވި. އަދި އިބިލީސްއަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ އެންގެވި ކީއްވެގެންތޯއޭ އާދަމް ޢަލައިހިއްސަލާމަށް ސަޖިދަ ނުޖެހީ؟ އެހިނދު އިބިލީސް ބުނަނީ، أنا خير منه خلقتني من نار وخلقته من طين. ތިމަން އޭނައަށްތުރެން ހެޔޮވެގެންވޭ، މަތިވެރިވެގެންވޭ، ތިމަން ޚަލްޤު ކުރައްވާފަ ވަނީ އަލިފާނުންނޭ. އަދި އާދަމް ޢަލައިހިއްސަލާމް ޚަލްޤު ކުރައްވާފަ ވަނީ މަށިންނޭ. އޭނަ އެކަމާ ހަސަދަވެރިވި. އާދަމް ޢަލައިހިއްސަލާމް މަށިން ހައްދަވާފަ އާދަމް ޢަލައިހިއްސަލާމަށް ސަޖިދަ ޖެހުމަށް ގޮވާލެއްވީމާ، އެހިނދު އޭނަ އެކަމަށް ކިބުރުވެރިވެ ހަސަދަވެރިވި. އެއަށްފަހު މި ހަސަދަވެރިކަން ބިންމަތީގާ ފެތުރިގެން ދިޔަ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙައްވާ ޢަލައިހިއްސަލާމާ އާދަމް ޢަލައިހިއްސަލާމް ސުވަރުގެން ބޭރުކޮށް ބިމަށް ލެއްވި ހިނދު. އެހިނދު އިބިލީސްވެސް ވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބިމަށް ތިރި ކުރައްވާފަ. ޙައްވާ ޢަލައިހިއްސަލާމާ އާދަމް ޢަލައިހިއްސަލާމް ޞާލިޙު ދިރިއުޅުމެއް އުޅެމުން ގެންދިޔަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނިޔާ ކަނޑައެޅުއްވީ އިންސާނީ ދަރިފަސްކޮޅު ފެތުރުއްވުމަށް. އެގޮތުން ޙައްވާ ޢަލައިހިއްސަލާމަށް ދަރިން ދެއްވި. ފުރަތަމަ ބަނޑަށް ލިބިގެން ދިޔައީ ޤާބީލް. ދެވަނަ ބަނޑަށް ލިބިގެން ދިޔަ ހާބީލް. ޤާބީލްއާ ހާބީލްއާ ދޭތެރޭގަ ހަމަނުޖެހުން އުފެދިގެން ދިޔަ. ފުރަތަމަ ބަނޑަށް ލިބުން އަންހެން ކުއްޖާޔާ ކައިވެނި ކުރުމުގެ ގޮތުން. އެގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެޔަށް ޤުރުބާނެއް ކަތިލުމަށް އާދަމް ޢަލައިހިއްސަލާމް އެންގެވި. މިކަން ބަޔާން ކުރައްވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ ވަނީ، واتل عليهم نبأ ابني آدم بالحق إذ قربا قربانا فتقبل من أحدهما ولم يتقبل من الآخر. އެ ދެ ކަލުންނަށް ޤުރުބާން ކަތިލުމާ ބެހޭ ގޮތުން ޙައްޤު ގޮތުގަ އައިސްފަވާ ވާހަކަ ކަލޭގެފާނު ވިދާޅުވާށޭ، އެ ވާހަކަ ދައްކާށޭ، އެ ވާހަކަ އެ މީސްތަކުންނަށް ބަޔާންކޮށްދެއްވާށޭ. އެހިނދު އެކަކުގެ ޤުރުބާން ޤަބޫލުކޮށް، އަނެކަކުގެ ޤުރުބާން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤަބޫލު ނުކުރެއްވި. އެހިނދު ޤާބީލް ވިދާޅުވަނީ، لأقتلنك، ހަމަކަށަވަރުން ތިބާ ޤަތުލު ކުރާނަމޭ. ވިސްނާލަންވީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޚަލްޤު ކުރެއްވި އަޅުން އެއްބަނޑު އެއްބަފާ ދެ އަޚުން އެކަކު އަނެކަކު ޤަތުލު ކުރަން މި ނިންމަނީ ކީއްވެގެންތޯ؟ ހަސަދަވެރިކަމާ ހެދި. އެ ހަސަދަވެރިކަން ބިންމަތީ ފެތުރިގެން ދިޔަ. އެއަށްފަހު ޔޫސުފް ޢަލައިހިއްސަލާމްގެ ވާހަކަ ކީރިތި ޤުރުއާނުގަ ﷲ ބަޔާން ކުރައްވާފައިވޭ. އެކަލޭގެފާނުގެ އަޚުން، އެކަލޭގެފާނާ އެކަލޭގެފާނުގެ އަޚް ބިންޔާމީންނާ ދޭތެރޭ ހަސަދަވެރިވީ، އެމީހުން ދެކެމުން ދިޔައީ އެބޭކަލުންގެ ބައްޕަ އެމީހުން ދެކެ މާ ލޯބިވާ ކަމަށް. އެހިނދު އެމީހުން ނިންމީ ޔޫސުފް ޢަލައިހިއްސަލާމް ޤަތުލު ކުރުމަށް، ނޫނިއްޔާމު ދުރު ބިމަކަށް ގޮސް އެއްލާލުމަށް. އަދި އެއަށްފަހު އެމީހުން އެންމެ ފަހުގެ ގޮތުގަ ނިންމީ ޔޫސުފް ޢަލައިހިއްސަލާމް ވަޅަކަށް އެއްލާލުމަށް، އަނދިރިކަން ބޮޑު އަޑި ވަޅަކަށް. މީ ހަސަދަވެރިކަމާ ހެދި ކަންތައްތައް ކުރިއަށްދާ ގޮތް. ހަމަ އެހެންމެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޒަމާނުގަ ނަބިއްޔާ ދެކެ ހަސަދަވެރިވީ ޤުރައިޝުން. އެއީ އެބައިމީހުން ދެކެމުން ދިޔައީ މައްކާޔާ ޠާއިފްގެ ޝަރަފުވެރި މީހަކަށް. ކީއްވެގެންތޯއޭ ޤުރުއާން ބާވާ ނުލެއްވީ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤުރުއާން ބާވާލެއްވީ ޔަތީމެއްގެ އަތްމައްޗަށް. ކީއްވެގެންތޯއޭ މިގޮތަށް ކަންތައް ކުރެއްވީ؟ މިހެން މި މީހުން ބުނަމުން ދިޔަ. ކޮންމެއަކަސް މި ހަސަދަވެރިކަމަކީ ވަރަށްވެސް ނުރައްކާތެރި ކަމެއް. މި ހަސަދަވެރިކަމުގެ ނުރައްކާތެރިކަން ބަޔާންކުރަމުން ޢިލްމުވެރިން ހަސަދަވެރިކަން އެކި ގޮތްގޮތަށް ސިފަކުރައްވާފައިވޭ. އެގޮތުން ޠާހިރު ބިން ޢާޝޫރު ވިދާޅުވެފައިވަނީ، ހަސަދަވެރިކަމަކީ ތިބާގެ އަޚާޔަށް ﷲ ނިޢުމަތެއް ދެއްވުމަށްފަހު، އެ ނިޢުމަތް އޭނަޔަށް ކިބައިން ނިގުޅައިގަންނަން އެދޭ ޙާލު، ހަމަ އެހެންމެ އޭނަ ދެކެ ރުޅި އައިސް ހުރެ، އެކަމަކުން މިންޖުވާން އެދުމެއް. ކޮންމެއަކަސް މީ ހަސަދަވެރިކަމަކީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި އުއްމަތަށް ވަނީ ހަސަދަވެރިކަމުގެ އެހެން ގޮތެއްވެސް އުނގަންނަވާ ދެއްވާފަ. އެޔަށް މި ކިޔަނީ ހެޔޮ ހަސަދަ. މިޔަށް ޢަރަބި ބަހުން ކިޔަނީ ޣިބްޠާ. އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާފަ ވަނީ، لا حسد إلا في اثنين، ހަސަދަވެރިކަމެއް ނުވޭ ދެކަމެއްގެ މައްޗަށް މެނުވީ. رجل آتاه الله مالا، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހަކަށް މުދާ ދެއްވަވާފައިވާ މީހެއް، އޭނަ އެ މުދާ ހެޔޮގޮތުގަ ހޭދަކުރުން ކޮށް އެހެން މީހުންނަށް އޭގެން ލާބަޔާ މަންފާ ފޯރުކޮށްދިނުން. ދެވަނަ މީހެއްގެ ގޮތުގަ ޙަދީޘް ބަސްފުޅުގަ އައިއްސަ ވަނީ، رجل آتاه الله الحكمة، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހަކަށް ޢިލްމު ދެއްވާފައިވާ މީހެއް، يقضي بها، އޭނަ އެ ޢިލްމު ބޭނުންކޮށް ދެމީހުން ދޭތެރޭގަ ޖެހިފައިވާ މައްސަލަ ޙައްލުކޮށް ހަދޭ، وتعلم بها، އަދި އެ ޢިލްމު އޭނަ އެހެން މީހުންނަށް ފޯރުކޮށްދީ، އެ ޢިލްމު އުނގަންނާދޭ. މިއަށް ކިޔަނީ ހެޔޮ ހަސަދަ. މި ހަސަދަ އަޅުގަނޑުމެން ޙާޞިލު ކުރަންވީ. ޙަޤީޤީ ހަސަދަވެރިކަމާ މި ހަސަދަޔާ ހުރި ތަފާތަކީ، މި ހަސަދަޔަކީ މީހާގެ ގައިގަ އޮތް ނިޢުމަތް އޭނަ ގައިގަ ހުރުމަށް އެދޭ ހިނދު، އަދި ތިމަންނައަށްވެސް އެ ނިޢުމަތް ލިބެން އެދޭ އެދުން. ހަސަދަވެރިކަމުން ރައްކާތެރިވުމަށް އަޅުގަނޑުމެންނަށް ވަނީ ފަލަޤް، ނާސް އަދި އިޚްލާޞް ސޫރަ ކިޔުމަށް އިރުޝާދު ދެއްވާފަ. އެގޮތުން ފަލަޤް ސޫރަތަކީ ހަސަދަވެރިކަމުގެ ނުބައިކަމުން ރައްކާތެރިކުރުމަށް އައިއްސަވާ ސޫރަތެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ ވަނީ، قل أعوذ برب الفلق، އަދި ފަޖުރުގެ ހެނދުނުގެ އަލިކަން ދެއްވި ރަސްކަލާނގެ ކިބައިން ރައްކާތެރިކަމަށް އެދޭށޭ. އެ ސޫރަތުގެ އެންމެ ފަހު އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ ވަނީ، ومن شر حاسد إذا حسد، އަދި ހަސަދަވެރިވާ މީހާގެ ނުބައިކަމުން ވެސް ރައްކާތެރިކަމަށް އެދި މި އާޔަތުގަ ދުޢާ މި ދަންނަވަނީ. ވީމާ އަޅުގަނޑުމެންވީ ގިނަގިނައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް ދުޢާ ކުރަން، ހަސަދަވެރިންގެ ނުބައިކަމުން ރައްކާތެރިވުމަށް އެދި، އަދި ހެނދުނާ ހަވީރުގެ ޒިކުރުތައް ގިނަގިނައިން ކުރުމަށް އަޅުގަނޑު ތި އެންމެހާ ބޭފުޅުންނަށް ވަޞިއްޔަތްކުރަން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. دروس الأخلاق.